안녕하세요. 한의원 두이비안 원장 이우정입니다. 코골이 문제는 부비동입니다. 우리 얼굴에는 초정밀 감각 센서가 다 붙어 있죠. 보고, 듣고, 냄새 맡고, 혀로 맛보고, 피부 감각에 초정밀 정보 처리 기관인 대뇌까지. 이런 초정밀 감각 센서는 컴퓨터 반도체 칩하고 똑같이 온도가 일정해야 정보 처리를 제대로 할 수 있습니다. 얼굴에 붙어 있는 이 초정밀 감각 센서에 열 교환 장치가 있는데요. 그게 바로 코와 부비동의 공간이었습니다. 코로 숨을 쉬면서 단순 호흡의 통로가 아니라 이런 초정밀 감각 센서의 열 교환 장치 역할을 하는데요. 정말 마치 컴퓨터의 환풍기처럼요. 이 환풍기의 공간으로 공기가 드나들면서 머리에 과열 방지 장치 역할을 하는데, 이 공간에 공기가 드나들면서 어느 공간이 좁아지면 마찰이 일어나면서 소리가 나는 게 코골이 소리입니다. 다시 한번 볼까요? 입천장을 보면 반은 경구개로 뼈로 되어 있어서 딱딱하고요. 반은 연구개라 그래서 목젖이 붙어 있는 부분은 치맛자락 펄럭이는 것처럼 이렇게 펄럭거릴 수가 있어요. 이 공간으로 공기가 통하는 게 너무너무 중요한데, 이 공간이 좁아지면 이 입천장 부분이 이 부분에 마찰을 일으키면서 마찰음이 나는 게 코골이 소리인데요. 그래서 이 부비동 공간이 넓은 것만큼 코가 안 골아지고 좁아지는 것만큼 코가 골아지는 것을 당연히 알 수가 있습니다. 그래서 코골이는 부비동 공간이 좁아지는 것만큼 코골이 소리가 커지는 걸 알 수가 있는데, 문제는 현대 이비인후과에서는 코골이를 그런 식으로 설명하지 않는다는 거죠. 한번 보실까요? 현대 이비인후과 학회의 코골이 설명은 침팬치를 비교해서 이렇게 설명을 합니다. 침팬치는 기도가 넓어서 코를 안 골고 사람은 기도가 좁아서 코를 곤다. 왜냐하면 이 기도가 좁아야 말을 할 수가 있거든요. 그래서 말하는 대가로 코를 골게 됐다라고 설명을 하면서 코골이의 가장 큰 원인을 비만으로 보고요. 많이 들으셨죠? 얼굴 골격의 문제로 보고, 나이 들어서 목젖의 탄력이 떨어지면 더 이렇게 털렁거리는 게 사실이니까 근육 탄력의 저하로 보고, 치료 방법도 이런 부분의 개선에 초점이 맞추어져 있습니다. 뚱뚱하면 코 잘 고는 거 사실이니까 살 빼라는 얘기는 정말 많이 들으셨을 거고요. 누워서 자면 목젖 뒤쪽으로 덜 밀착이 되니까 이제 옆으로 누워서 자라는 처방을 하면서 수술법은 주로 목젖 성형술을 하게 됩니다. 그 외에 다른 방법을 보면은요, 입천장에 이렇게 철핀을 삽입해서 입천장이 떨리지 않게 하는 연구개 임플란트 방법이 있고요. 고주파 인두 수술이라 그래서 입천장에 고주파를 쪼여서 조직을 수축시켜서 근육에 탄력을 주는 그런 방법을 쓰기도 하고요. 이설근 전진술이라 그래서 혀를 잡아 빼는, 왜냐하면 코를 골면서 혀가 기도를 막는다고 생각을 하거든요. 설골근 절개거상술 이런 방법을 쓰고요. 아예 치과에서는 턱을 잡아 빼는 양악 수술 같은 상하악 전방 이동 수술을 시행하기도 합니다. 이 처방을 받고 코골이 치료로 처방을 받으신 분들도 한의원에 가끔 오십니다. 그래서 이것저것 여의치 않으면 지속적 양압 호흡기라 그래서 이제 정말 이런 장치를 사용해서 수면 무호흡을 해결하고 있는데요. 이 양방 코골이 치료의 초점은 기도 중심의 코골이 치료라는 거죠. 그래서 목젖을 좀 자르고 혀 뿌리를 줄이고 턱을 잡아 빼고 편도선 수술을 하면 이 공간이 넓어지게 되면 기도의 호흡의 통로가 넓게 확보가 돼서 수면 무호흡은 당연히 이렇게 치료할 수 있게 될 겁니다. 그러나 기도 수술로 코골이 치료를 한다고 해서 이 부비동 공간이 넓어진다는 것은 아니라는 거죠. 코골이는 이 부비동 공간이 중요해서 입을 다물고 코를 골 때는 이 부분에서 마찰이 일어나고요. 들어보실래요? 이런 소리가 나죠? 이 부분에서 소리가 나고요. 입을 벌리고 코를 골 때는 정말 이 부분에 마찰이 일어나서 코 고는 소리가 나게 됩니다. 근데 정말 중요한 것은 코로 숨을 쉬어야
코로 숨을 쉬어야 눈도 편해지고 귀도 편해지고 머리도 맑아지고 뇌하수체의 호르몬 분비가 원활해져서 머리 전체가 굉장히 건강하게 유지되는 그런 호흡을 할 수가 있는데요. 지금 우리가 현대 이비인후과의 그런 어떤 알려진 그런 상식으로 코골이 하면 수술로 해결을 하는 것으로 모든 사람들이 이해를 하고 있는데, 그 수술의 방법은 기도 공간의 확보에 초점이 맞추어져 있다는 거죠. 기도 공간을 확보한다고 해서 이 사람의 안구 건조증이 해결이 된다든지 이명증이 해결이 된다든지 이게 머리가 정말 시원해지고 맑아지는 그런 호흡은 기대할 수 없는 겁니다. 코골이 문제는 부비동 공간의 확보입니다.